สนุกกับด้วยผัวต้านผู้อื่น เล่นภิกษุสามเณรสังฆะ เล่นจู้จากผัวต๋น เขาก็ปากั๋นกระตำบาปมากนักหนา กั๋นว่าต๋ายไปแล้ว จ่ายมพิบาลก็มามัดเอาเขาจุคนคน ไป ลางพ่องก็มาร้องไห้เร่ร่อนต๋าเหลือก ลางพ่องก็ร้องเป๋นดั่งงัวควายก็มีแล จ่ายมพิบาลเอาเจื้อกมามัดไปจุคนก็มีหั้นแล กั๋นว่าเถิงวันถ้วนเจ็ดมารอดแล้วดั่งอั้น ก็มาถามเคียนถามบุบตี๋ตุ๊กวันบ่ได้ขาด จ่ายมพิบาลนะ ถามว่ามึงอยู่ในเมืองคนปู๊น มึงได้กระตำบาปมากนัก อยู่ได้กระตำเยี่ยงใด กูก็หากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อนลูก เมื่อก่อนสูหากได้ฮับเอาศีล แล้วก็ป้อยกระตำบาป อันจาบ่ได้ฮักษาศีลตี้ฮับไปนั้นนา พระมหาเทพมาลัยเจ้าต๋นนึ่ง เจ้าก็หันเขากระทำอันบ่จอบ พระจึงเสด็จไปถามดูยังอันอยู่ในนรกเขตใด และสูจึงได้มาตกอยู่ในนรกตี้อันจา เปรตฝูงนั้นจึงตอบว่า แต่เมื่อข้าอยู่เมืองคนเมื่อก่อน ก็ได้ไปเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอาเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับสินจ้างฆ่าสัตว์ตัดจีวิตต้านหื้อต๋าย ตั้งแต่ปาณาติบาตไปเถิงสุราและอุจจาระนั้นแล ผู้ข้าได้มาจ๋มซามอยู่ในตี้นี้เมินนานแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อพระมหาเถรเจ้า เตปะมาลัยเจ้าต๋นประเสริฐล้ำเลิศกว่า นราตังหลาย สูจุ่งขุนนาไปบอกยังลูกหลาน เผื่อข้าอันอยู่ในเมืองคนปู๊นจิ่มเต๊อะ ทำบุญหื้อตาน ฮักษาศีลภาวนา หยาดน้ำอุทิศส่วนบุญตาน มาหื้อแก่ผู้ข้าพ่องเต๊อะว่าอั้นแล ส่วนมหาเตปะมาลัยได้ยินแล้วยังกำสั่งแห่งเปรตตังหลาย ก็สั่งหยาดมาบอกแก่ฝูงปี้น้องอันอยู่แห่งห้องและเมืองบน เขาฮู้โดยกำว่า สูต้านตังหลายเอ๋ย จุ่งปากั๋นกระทำบุญหื้อตาน หยาดน้ำไปหายังป้อแม่ญาติกาแห่งสูแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูได้ต๋ายไปเป๋นเปรตทุกขเวทเวทนา อยู่ในนรก แลเตปะมาลัยกั๋นบอกแล้วก็กลับหายไปหั้นแล ตั้งแรกแต่นั้นฝูงหมู่ญาติปี้น้องวงศาป้อแม่ของเขาก็หมดเสี้ยงเงินคำสองโกฏิ โดยปากั๋นกระทำบุญหื้อตานฮักษาศีลก็มีแล เอกมัคคลาเศรษฐีก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาละยามนั้นยังมีอรหันตาต๋นนึ่ง ต้านก็เล็งหันเขากระทำบุญหื้อตานไปหาป้อแม่เขา จ๋นหมดเสี้ยงเงินคำสองโกฏิ ดังอั้นป้อแม่ของเขาก็ยังบ่ป๊น ว่าอั้นป้อแม่แห่งสูได้กระทำก๋รรมอันบ่จอบ แม้นสูตานไปเสี้ยงข้าวของ 8 โกฏิ 10 โกฏิ ก็เต้าว่าเป๋นของตานแห่งสูนั้นแล ก็ยังบ่ได้ไปเถิงป้อแม่แห่งสูสักเล็กสักน้อย และยามนั้นหมู่เขาก็ก้มมากราบไหว้ยังพระอรหันตาเจ้าว่า ขอ สำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อะถะ ในกาละยามนั้น พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูไปไหว้สา ยังพระพุทธเจ้าเต๊อะ ว่าอั้น อะ เตสินโต พระก็เตสนาหื้อฟังกั๋น พระบอกแล้วก็ปากั๋นแต่งดา ยังข้าวตอกดอกไม้เข้าไปสู่อารามปู๋จา โดยสิ่งมีต้นว่าคันธะของหอมตังหลาย แล้วก็ไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดได้ไปตกนรกอันจา เมื่ออยู่ในเมืองคน เมื่อก่อนป้อแม่แห่งข้าตังหลาย ก็ยังได้กระทำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่ยังบ่ได้เกิดอันจา ขอพระพุทธเจ้าจุ่งเตสนายังบุพกรรมวิบากหื้อผู้ข้าฟังพ่องเต๊อะ อันว่าผู้ข้าตังหลายหากได้สละจ่ายข้าวของหื้อเป๋นตานไป เสี้ยงข้าวของคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวคาถาว่าดังนี้ สละมโน ปีฆะเต เยวะ ดังนี้ แต่เมื่อยามป้อแม่แห่งสูอยู่ในเมืองคน เขาได้กระทำบาปมากนัก เขาได้เล่นจู้ชู้ผัวเมียแห่งต้าน ส่วนนางผู้แม่นั้นก็ไปลักเอาเส้นฝ้ายแห่งผู้อื่น อันนึ่งเขาก็ได้ฮับเอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันนะ บ่ได้ขาดสักวันก็มีแล ดูรา นางตังหลาย สูจุ่งปากั๋นสร้างยังปิฎกไตรจาดก หื้อเป๋นตานเต๊อะ อันว่าก็มีวันนั้นแล ส่วนว่านางตังหลายก็ไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จะหื้อผู้ข้าเขียนธรรมอันใด ตานหาป้อแม่ผู้อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิญาณหื้อเป๋นตานเต๊อะ ว่าอั้น หื้อไปหายังต้านผู้อื่นหื้อได้แต้มได้เขียน แล้วก็ปากั๋นแต่งดายังข้าวตอกดอกไม้และปัจจัยไปปู๋จา เอามาหื้อตานอุทิศบุญกุศล ไปหาผู้อันต๋ายไปนั้นเต๊อะ แม้นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่เป๋นญาติกาแห่งสูนั้น ก็จักป๊นจากอันเป๋นเปรตนั้น หากจะได้ป๊นแล้วก็ไปเกิดในสวรรค์จั๊นฟ้านิพพานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนา ก็ยังมีใจ๋จมจื้นยินดี แล้วก็ปากั๋นตกแต่งแต่งดา ยังข้าวตอกดอกไม้และปัจจัยคันธะของหอมตังหลาย เข้าไปสู่อารามแห่งพระพุทธเจ้า แล้วก็ขาบไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งสร้างเขียนธรรมวิสุทธิญาณหื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นดังนี้แล้ว เมื่อนั้นพระจึงแสร้งสร้างยังธรรมดูจื้อว่าวิสุทธิญาณ หื้อไปตันแล้วดังอั้น ฝูงหมู่เปรตตังหลายอันเป๋นป้อและเป๋นแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ได้ไปเกิดในสวรรค์เตวโลกปู๊นก็มีวันนั้นแล เขาจึงได้กิ๋นได้บริโภคยังข้าวน้ำอาหารอันเขาได้กระทำบุญหื้อตานฝากไว้หาแล ยามนั้นฝูงจายมพิบาลได้หันยังธรรมวิสุทธิญาณดวงนี้แล้วก็ปล่อยหื้อได้ไปเกิดกั๋น เขาบ่ได้หันเขาก็บ่ปล่อยหื้อไปเกิดสักคนนั้นแล เขกเต้าเอาน้ำตองแดงหื้อกิ๋นจุคืนวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนา จื้อว่าวิสุทธิยา ไปอุทิศสร้างเป๋นตาน แล้วก็หยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขา แล้วก็เอายังธรรมเตสนา ไปปู๋จาไว้กับศาสนาพระพุทธเจ้า ดังอั้นแม่นว่ามหาเถรเตพมาลัยเจ้าต๋นประเสริฐ ผู้ข้าตังหลายก็ได้จากนรกแล้ว ผู้ข้าตังหลายจึงได้กิ๋นข้าวน้ำโภชนะอาหาร อันเขาได้กระทำบุญอุทิศหยาดน้ำมาหาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอไปเกิดวันนี้เต๊อะ มหาเถรเตพมาลัยจึงถามเขาว่า เหตุใดสูได้ป๊น ได้ไปเกิดนี้จา หมู่เปรตตังหลายในนรกตี้กล่าวมาดังนี้ หมู่ลูกหลานเหลนแห่งผู้ข้าตังหลาย เขาได้หื้อตานทำวิสุทธิยะแล้ว ราชายมภิบาลเขาก็บอกกล่าวว่า ทำวิสุทธิยะดวงนี้ประเสริฐยิ่งนักหนา แม้นว่าได้กระทำบาป ได้กระทำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใดได้เอาธรรมเตสนาต่อหน้าศพคนต๋ายก็ดี เอามาเตสนาในก๋างบ้านก๋างเรือนก็ดี อันว่าสัพพะผีเพ็ญตังหลาย ฝูงจ้างมาเบียดเบียนกระทำร้ายนั้น ก็ลำดับกลับหายไปแล ก็โดยเตจะธรรมวิสุทธิยะเจ้าดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างเป๋นตานสักการะปู๋จาไหว้นบครบยำก็ดี ก็มีผลานิสงส์ได้ 84,000 ขัน จบเท่าไหร่ปิฎกะอาจนับบ่ได้แล เมื่อนั้นนางตังหลายจักมาหื้อตานยังธรรมวิสุทธิยะ วันนั้นยังมีพญาสาลีสุโธทนะเจ้าต๋นนึ่งก็มาขาบไหว้พระพุทธเจ้าว่าดังนี้ ภันเต ภควา ข้าแด่พระพุทธเจ้า ว่าคนเฮามีขวัญอยู่ 32 ขวัญตังมวล ขวัญไปหลัง ขวัญไปหน้า ขวัญตังหลายฝูงนั้น กันว่าต๋ายไปแล้ว ขวัญเขาไปอยู่ตี้เดียวกั๋น หรือว่าอยู่ได้ ก็ว่าพรากจากกั๋นนั้นจา ขอพระพุทธเจ้าจึงเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เอกปัตตโลกานามะกะโม พระจึงกล่าวคาถาว่าดังนี้ สัจจวรปวะสะสังภวจรา พระพุทธเจ้าจึงเตสนาสำแดงหื้อพญาสาลีสุโธทนะฟังว่าดังนี้ ปุคคโล อันว่าปุคคละผู้ใด กันว่าจุติต๋ายไป ก็ได้เอาต๋นไปสู่นรกต๋ามกรรมแห่งเขา จากวิบากก็แจกไปเป๋นสัตว์น้อยสัตว์ใหญ่จุตั๋วสัตว์นั้นแล เขาก็บ่ได้ไปเกิดเป๋นสัตว์ตั๋วใด สองจาติก็มี ห้าจาติก็มี ยังมีธรรมวิสุทธิญาณนี้แล อันว่าพญาสาลีสุโธทนะได้ยินกำแห่งพระพุทธเจ้าแล้วก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็อำลาพระพุทธเจ้ากลับคืนไปสู่เรือนแห่งต๋น ก็มีวันนั้นแล โย อันว่าปุคคละผู้ใดได้เตสนาธรรมดวงนี้ก็หายเปียติโลกาอุบาทตังมวล แม้นว่าปุคคละผู้ใดหากได้แต้ม ได้เขียนได้สร้างเป๋นตานไว้กับศาสนาแห่งพระพุทธเจ้าก็ดี ก็มีผละอานิสงส์บ่อาจจักคณนานับได้แล พระพุทธเจ้าจึงเตสนาหื้อคนตังหลายว่าหื้อปากั๋นกระทำบุญ หื้อตาน รักษาศีล เมตตาภาวนาไปจุวันว่าอั้นแล้ว แม้นว่าฝูงหมู่เขาบ่ได้กระทำ บุญหื้อตานฮักษาศีล กันเขาจุติต๋ายไปจากอันเป๋นคน เขาก็จักได้ไปเป๋นเปรต เป๋นเปตวิสัย อสุรกาย ตุ๊กบ้านนั้นแล แล้วก็ปากั๋นสร้างยังธรรมวิสุทธิญาณดวงนี้หื้อเป๋นตาน ไปหาฝูงอันต๋ายไปนั้นเต๊อะ กันยังบ่ได้ตานธรรมดวงนี้ไปหาฝูงอันต๋ายไปนั้น เขาก็บ่ได้เกิดสักเตื้อแล กันว่าได้ตานธรรมวิสุทธิญาณดวงนี้ไปแล้ว เขาฝูงนั้นจึงได้ป๊นและได้เสวยพระอานิสงส์ หื้อได้ไปเกิดในจั๊นฟ้าเสี้ยงจุคนคน กันว่าผู้ใดได้แต้มได้เขียนได้สร้างเป๋นตานก็ดี ได้ซื้อเอาคำมาติดก็ดี ก็จักมีอานิสงส์อันกว้างขวาง บ่อาจจักคณนานับได้ กันว่าจุติต๋ายจากเมืองคนไปแล้ว ก็บ่ได้ ก็โดยเตจะหื้อศีลธรรม หากได้เอาต๋นไปเกิดจั๊นฟ้าและนิพพานปู๊นบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้แต้มเขียนยังธรรมวิสุทธิญาณดวงนี้ไว้หื้อเป๋นตาน ก็มีผลอานิสงส์ประมาณบ่ได้ ว่าได้เกิดกับแสนกัปก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แต้มได้สร้างเป๋นตาน ก็มีผลอานิสงส์ 30,000 กัป ปุคคละผู้ใดได้แต้มเขียนธรรมวิสุทธิญาณสังเวคหื้อเป๋นตานก็ดี ก็หากได้อานิสงส์มากนัก แต่ว่าจุติต๋ายจากอันเป๋นคนไปแล้ว ก็โดยเตจะอันได้สร้างได้เขียน ได้หื้อตานยังธรรมวิสุทธิญาณดวงนี้ แม้นว่าจะโยมภิบาลเขาหันได้แล้ว ก็หากนำเอาไปไว้ในปราสาท กันจะโยมภิบาลได้หันปุคคละผู้ใด ได้แต้มได้เขียนได้สร้างธรรมดวงนี้แล้ว กันจุติต๋ายจากอันเป๋นคนแล้ว จะโยมภิบาล หากถามเขาฝูงหมู่นั้นต๋ายนั้นว่า สูต้านตังหลายได้ตานธรรมวิสุทธิญาณแล้วกา กันว่าสูได้ตานธรรมแล้ว จะโยมภิบาลจึงบอกคือเขาฝูงอันสร้างตานธรรมวิสุทธิญาณดวงนี้แล้วว่าดังนี้ หื้อสูไปกิ๋นข้าวน้ำโภชนาหารแห่งสูเสียเต๊อะ แล้วสูจุ่งกลับคืนมาไว กูจักแต่งคนใจ๊เมียส่งหื้อไปอยู่เกิดเมืองฟ้าและเนรปานปู๊นแล ปุคคละผู้ใดยังบ่ได้ตานธรรมดวงนี้ จะโยมภิบาลเขาก็มามัดเอาไป เตะหื้อจ๋มอยู่ในโลกปู๊น จ๋นหื้อได้บ่หันยังธรรมดวงจื้อว่าวิสุทธิญาณนี้แล้ว เขาจึงได้ปล่อยหื้อไปเกิดในตี้หั้นจะแล วิสุทธิญาณจะตังกังนิฏฐิตัง ขีญาอันกล่าวเตสนายังวิสุทธิญาณโดยอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ มาอานันโต เตนุปะสังกะมิ อุปะสังกะมิ ตั๋วปุญญันเต อาสะเน นิสิติ นิสัจจะโข ภะคะวา เอยัสสะ ยัสสะมันตัง เอตะภะโวจา กัจจิง อานันทัง ขะมะนิยัง คัจฉิยา ปะนิยัง คัจฉิ ทุกขเวทนา ปะฏิกะมันติโน อะภิกขะมันติโน อะภิกขันติ อะภิกขะโมสะนัง ปัญญาติโน อะภิกขะโมติ นะเม ภันเต ขะมะนิยัง นะนาปะนิยัง อานาระคะนา ทุกขเวทนา อะภิกขะมันติ อะภิกขะโมสะนัง ปัญญาญาติโน อะภิกขะโมติ อานันทะ อิมัง สาลังกะลิ วิจานะสุตตัง อุณหันตะสะหิเต อานันทะ อิมัง สาระกาเล วิจานะสุตตัง วา เจตกัง วา เปสาติ เห อานันทะ สาระกาลิ วิจานะสุตตัง ภเวสติ ภาคยัง โว โรมหังโส ปะยิยิสสะติ จตุปริสานัง ภิกขุนัง ภิกขุนีวัง อุปาสกะอุปาสิกานัญจะ คหิเต หัตถายะ หิตายะ สุขาจะ จะหิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธะ อิมัง สาระกาลิ วิจานะสุตตัง ภาสิตัง สักขิกัมปิ อานันทะ สัมมาสัมพุทธะ อิมัง สาระกาลิ วิจานะสุตตัง ภยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเท อิมัง สาระกาลิ วิจานะสุตตัง ภาสิตัง สักโก เทวะมินโต อิมัง สาระกาลิ วิจานะสุตตัง ภาสิตัง อโหสิ จะ นะราโล ภะลา ตะสิลา พุทธลา ธัมมลา สังฆลา อะมะลา ทุติลา อุทุลา ทุทุรา ทุตุลา กันตุลา มะทุลา ปันตุลา บุพพลา คะละลา โลคะลาติโย เกจิ อานันทะ นะโมตะวา โคตัตโต จะ ปะมัตตะโต วา อารักขะโต วา อุคะหิสติ วา ทาริสติ วา จะติวสติ นะโรเจลาโสกะลิงกะริสติ นะอุเภนะโสกะลังกะริสติ นะปิสาเจ นะโสกะลังกะริสติ นะเกลาโสกะลังกะริสติ นะโจเรวะโสกะลังกะริสติ นะพยาธินะโสกะลังภวิสสติ ภัญญะตะรากัมมะวิปาเกนะราติตัสสะ กุทะจิตเต กุตตะรังนะ ละปิสสติโส ทะนะปะริสสะภานิ รัตตะทินนังวาระขังกะตัง ภวิสสติ สัพเพสัง สัพพาสัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง หันตะสันตะตัง รักขังกะตัง ภวิสสติ นะปะเสนตาสัง รักขังกะตัง ภวิสสติ วะ จักขุสันตะสะโสตะสัน รักขังกะตัง ภวิสสติ ภวิสสติ นะชิวหาสันตะสัง รักขังกะตัง ภวิสสติ นะภวาสันตะตัง รักขัง ภวิสสติ นะนะโมสันตะสัง รักขังกะตัง ภวิสสติ นะภวังคะสันตะสัง รักขังกะตัง ภวิสสติ หันตะตุรัง นะรัพพิลิภิสสติ อัฏฐโข วา ยักขี วา ยักขะปะโต วา ยักขะปะติ วา ยักขะมหามาโต วา ยักขะมหามาตี วา ยักขะปริชชะโช วา ยักขะปราชชี วา ยักขะปัจจาโร วา ยักขะปัจจารี วา ขันธโภ วา ขันธพี วา ขันธปะโต วา ขันธปะติ วา ขันธมหามาโต วา ขันธมหามาตี วา ขันธปริชชะโช วา ขันธปริปชี วา ขันธปรัจจโต วา ขันธปัจจารี วา กุมปันโต วา กุมปันติ วา กุมปันตะปฏิโก วา กุมปันตะโปติกะ วา กุมปันตะมหามาโต วา กุมปันตะมหามาตี วา กุมปันตะปริชชะโช วา กุมปันตะปริชชะโช วา กุมปันตะปัจจาโร วา กุมปันตะปัจจารี วา นาโค วา นาคี วา นาคปะโต วา นาคปะติ วา นาคมโหมาโต วา นาคมหามาตี วา นาคปริชชะโช วา นาคปราชชี วา นาคปัจจาโร วา นาคปัจจารี วา นาคราโก วา นาคมหาราตี วา นาภราตะโต วา ภราตี วา ภราชโช วา ภราชวาชี วา ปะทุตตะจิตโต ภิกขุนิงวา ภิกขุนังวา ภิกขุนีวัง อุปาสกานัง อุปาสิกานังวา กุติยารักขายะ อวิงหิงสายะ พสุวิหารายติ อัตตะอุตตรัง นรปัสสติ อิทัมโวจา ภะคะวา อายัสมันโต อานันโต ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐาหิ อายัสมา อานันโท ตัมหา อาปาทา ตถาปะหิโน อายัสมันโต โส อาพาธิโก โหติ เอวัมมะสะริโย นิทุกโข นิรุปัททโว นิรันตรายโย พหุราโภ พหุยาโส พหุโภโค พหุปัญโญ ภวันตุ สัพพะทานิ สาลากะลิวิจารณสุตตัง นิติตัง อานันตะดูราอานนท์ อันว่าสาลากะลิวิจารณสูตรอันนี้ พระพุทธเจ้าตังหลายหากเตสนามาจุต๋นจุองค์จุพระองค์ เป๋นไปด้วยประโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่ปริษัทตังหลายสี่จ๋ำพวก ในภาวะอันนี้และภาวะอันจักมาไปหน้า ตราบต่อเต้าเข้าสู่นิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ต๋าย สุขเกษมหาสังจักมาเปรียบเตียมบ่ได้จะแล อานันตะดูราอานนท์ อันว่าปุคคละผู้ใดได้เจริญธรรม จื้อว่าสาลากะลิวิจารณสูตรอันนี้ แม่นว่าปัจจุบันหั้นต่อหน้าก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากภัยยะศัตรูตังมวล มีวิสาตระอันองอาจฉลาดฮู้ในต้ามก๋างปริษัทตังหลายมากนัก บ่เข่งขามสังสักอันแล แม่นว่าสัตว์ติรัจฉานตั๋วเคียงขาบหยาบจ๊ากล้าคะนองปล้องมากระตำร้ายเยี่ยงใดก็ดี บ่สู้มีสักคาบจะแล อานันตะดูราอานนท์ ส่วนว่าสาลากะลิวิจารณสูตรอันนี้ พญาอินทาธิราช ต๋นเป๋นใหญ่แก่เตวดาตังหลาย ก็เรียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไปเป๋นตี้จั้งตี้เปิ้งกับ โดยใจ๋ได้สังวาสสวาธิยะแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญตราบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้นกูตถาคตะจึงอนุญาต ยังธรรมกำสอนดวงอันจื้อว่าสาลากะลิวิจารณสูตรอันนี้ กุติยา เปื้อหื้อคุ้มครองรักษา อวิหิงสายะ เปื้อบ่หื้อเบียดเบียน ผาสุกวิหารายะ หื้อจ๋ำเริญอยู่สุขสำราญบันใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมโวจะ ภะคะวา อายัสมา อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณา ก็กล่าวธรรมเตสนาดวง จื้อว่าสาลากะลิวิจารณสูตร อันนี้แล้ว อันว่ามหาอานันทาต๋นมีอายุก็ได้ป๊นจะเสียจากเปียธิกังวลก็มีแล เอวังกายะสรีโร นิรุกโข นิทุกโข นิรุปัททโว นิภโย นิโรโค นิรันตรโย พหุปาโส พหุยาโส พหุปัญโญ ภวันตุ สัพพวาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้าต๋นมีอายุก็ป๊นจากเปียธิตังมวล ก็มีใจ๋จมจื้นยินดีในพระธรรมเตสนาแห่งพระพุทธเจ้าอันมากนัก ประก๋านนึ่ง มหาอานันทะเถระเจ้าต๋นมีอายุก็หาตุ๊กข์โรคาบ่ได้ หาอุปัทวะโต้ษเปียตี้กังวลอันตรายอันนึ่งอันใดบ่ได้ ก็มีลาภสักก๋านมากนัก มียศมีผญามากนัก พระพุทธเจ้ากล่าวเจิงอานันทะว่า ส่วนว่าปุคคละหญิงจายฝูงใดก็ดี ได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋ ได้หมั่นได้ฟังมั่นกุ้งแต๊ดังอั้น แม้ได้ฟังโดยสัจจะคารวะครบยำแต๊ดังอั้น เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ได้โตมนัสกัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคได้ลาภ ผ่าแพ้ข้าศึกศัตรู และอุปัทวะกังวลอันตรายภัยตังมวลแล ก็เต้าจักประกอบไปด้วยกายิกสุข เจตสิกสุข ในจตุอิริยาบถตังสี่ประก๋าน คือว่านั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็มีสุข หาตุ๊กข์บ่ได้ โดยนิสันตะผละอานิสงส์อันได้ฟังและปู๋จา ยังธรรมเตสนาแห่งพระตถาคตะ อันจื้อว่าสาลากลิวิจารสูตร หากฮักษาปุคคละผู้นั้นตุ๊กเมื่อ กันว่ากุจจุติตายจากเมืองคน ก็จักได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศประเสริฐ เสวยสัมปัตติทิพย์อันมากนักแล กันว่าจุติจากเมืองฟ้าก็จักเกิดในขกูลอันประเสริฐ คือว่าขัตติยขกูล พราหมณะสะโคยเศรษฐี ลังเป๋นดีโดยเข้าของสัมปัตติ มีสุขตุ๊กเมื่อตุ๊กภวชาติอันเกิดมานั้น ยุต่างได้กระตำตานะศีลเมตตาภาวนาไปใจ๋ใจ๋ ก็หื้อเป๋นปัจจัยแก่อรหันตา มัคคะผละนิพพานแก่ปุคคละผู้นั้นจุผู้จุคน บ่อย่าจะแลนา เตสนาปริโยสเน สาธิกาธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปัณณสัตว์ตังหลายอันมากก็มี ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้น ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ มีอรหันตาเป๋นปริโยสาน ก็มีวันนั้นแล สาลากลิวิจารสุตตัง นิฏฐิตัง ขีญาอันกล่าวสังวรณา แก้ไขยังสาลากลิวิจารสูตร อันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ ญาติโยมต้านสาธุชนตังหลาย เฮาได้ฟังธรรมแหมสูตรนึ่งเรียกว่าสาระ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิญจะ ปุพเพ ปะปันเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปะฏิโก โหติ ทุกขิโต พะระหัง กิลาโน อะถะ โข ภะคะวา เย ยัสมา อานันโท เตนุปะสังกะมิ อุปะสังกะมิตวา ปัญญัตตะเร อาสะเน นิสิติ นิสัชชะโก ภะคะวา อะยัสมันตัง เอตะมะโวจะ กัญจิ อานันทัง ขะมะนิยัง คัจฉิ ปาปะนิยังคัจฉิ ทุกขเวทนาปฏิกมันติโน อภิกมันติโน อภิกันติ อภิกะโมสะนัง ปัญญาติโน อภิกะโมติ นะเม ภันเต ขมนิยัง ยะนา นะยาปนิยัง ภาระหาเน ทุกขเวทนา อภิกมันติ อภิกะโมสะนัง ปัญญายาติโน ปฏิกะโมติ อานันทะ อิมัง สารกะลิวิจานะสุตตัง อุกัณหันตะ สาหิเต อานันทะ อิมัง สารกะลิวิจานะสุตตัง วา เจตะกัง วา เป สะ สะหิเต อานันทะ สารกะลิวิจานะสุตตัง ภวิสสะติ สัมภยัง วา โลมหังโส ปะยิตติสสะติ จตุปริสสานัง ภิกขุนีนัง ภิกขุนีนัง อุปาสกะ อุปาสิกานัญจะ มหิเต อัตถายะ หิตายะ สุขายะ หิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สารกะลิวิจานะสุตตัง ภาสิตัง สิกขะปิ อานันทะ สัมมาสัมพุทธะ อิมัง สารกะลิวิจานะสุตตัง มายาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สารกะลิวิจานะสุตตัง ภาสิตัง สะโก เตวะมินโต อิมัง สารกะลิวิจานะสุตตัง ภาสิตัง อโหจิ จะนะรา โลภะราคะสิลา พุทธะรา ธัมมะรา สังฆะรา อะมะรา ทุสิลา อุทุรา ทุทุรา ทุทุรา ตันทุรา มะทุรา ปันทุรา บุพพะรา ทะหะรา โคตะรา ติโย เกจิ อานันทะ นามะโต วา โคมะโต วา ปัทมะโต วา อารักขะโต วา โอกานิสิติ วา ทาริสสะติ วา วะจิสสะติ นะ โจเรนะ โสกะลังกะริสสะติ นะ อุทะเกนะ โสกะลังกะริสสะติ นะ ปิสาเจนะ โสกะลังกะริสสะติ นะ เขนะ โสกะลังกะริสสะติ นะ โจเรวะ โสกะลังกะริสสะติ นะ ปริยาติยา โสกะลัง ภวิสสะติ ยัน อันตะระทะกัมมะวิปาเกนะ ชะราติ ตัสสะ ทุตตะจิตโต อุตตะรัง นะ ภวิสสะติ ติโย โสนะ ปะฏิกะนาติ นัตถิ ทินทิวัง วา รักขัง กะตัง ภวิสสะติ สัพเพสัง พะละนัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะ หะตะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ปาทะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ จักขุสันตะ นะ โสตะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ชิวหาสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ภา กายสันตาสัง รักขัง กะตัง ภวิสสะติ นะ มโนสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ภวังคะสันตาสัง รักขัง กะตัง ภวิสสะติ หัตถะอุตตะรัง นะ ละปิสสะติ ยักโข วา ยักขี วา ยักขะปะโต วา ยักขะปะติ วา ยักขะมหามาโต วา ยักขะมหามาตี วา ยักขะปริชชาโช วา ยักขะปะราชชี วา ยักขะปัจจโร วา ยักขะปัจจรี วา คันธโพ วา ขันธัพพีวา ขันธโปตโกวา ขันธโปติกาวา ขันธัพพมหามาโตวา ขันธัพพมหามาตีวา ขันธัพพปริชาโชวา ขันธัพพปริชาชีวา ขันธัพพปัจจาโรวา ขันธัพพปัจจารีวา กุมปันโตวา กุมปันติวา กุมปันปโตติโกวา กุมปันตะโปติกาวา กุมปันตะมหามาโตวา กุมปันตะมหามาตีวา กุมปันตะปริชาโชวา กุมปันตะปริชาชีวา กุมปันตะปัจจาโรวา กุมปันตะปัจจารีวา นาโควา นาคีวา นาคโปตโกวา นาคโปติกาวา นาคมหามาโตวา นาคมหามาตีวา นาคปริชาโชวา นาคปริชาชีวา นาคปัจจาโรวา นาคปัจจารีวา มหาระโควา มหาระคีวา ภราตโกวา ภราติกาวา ภราชาโชวา ภราชาชีวา ปะหุจิตโตวา ภิกขุนีวัง ภิกขุนีวังวา อุปาสกานังวา อุปาสิกานังวา กุติยา รักขายะ อวิหิงสายะ ภาสุกวิยะ ญาติสัตตะอุตตรัง นะ ละปิสติ อิทัมมโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐานิ อายัสมา อานันโต ตัมหา อาปาทา ตถาปะหิโน อายัสมันโต โสภาติโก โหติ เอวัมมะสะริโย นิทุกโข นิรุปัททโว นิรันตรายโย พหุราโภ พหุยโส พหุโภโค พหุปัญโญ ภวันตุ สัพพะทาติ สาระกะลิวิจารสุตตัง นิฏฐิตัง อานันทะ ดูกราอานันท์ ส่วนอันว่าสาระกะลิวิจารสูตรอันนี้ พระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ เป๋นกับด้วยประโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่บริษัทตังหลายสี่จ๋ำพวก ในภาวะสันนี้และภาวะอันนา ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายสุขเกษม หาสังจักมาเปรียบเตียมบ่ได้แต๊แล อานันทะ ดูราอานนท์ อันว่าปุคคละผู้ใดได้จ๋ำเริญธรรม จื้อว่าสาระกะลิวิจารสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้าก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากภัยศัตรูตังมวล มีวิสารทะอันองอาจฉลาดดุในต้ามก๋างบริษัทตังหลาย มากนักบ่เข่งขามสังสักอัน แม้นว่าสัตว์เดรัจฉานตั๋วเคียงขาบหยาบจ๊ากล้าคะนองป้องใค่มากระตำร้ายเยื่องใดก็ดี บ่ฮู้มีสักคาบแล อานันทะ ดูราอานนท์ อันว่าสาระกะลิวิจารสูตรอันนี้ พญาอินทาธิราช อันเป๋นใหญ่แก่เตวดาตังหลาย ก็เรียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไว้เป๋นตี้จั้งตี้เปิง กับด้วยใจ๋ไว้สังวาสสวาธิยาแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญ ตราบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้นกูตถาคตะ จึงอนุญาตไว้ยังธรรมกำสอนดวงจื้อว่าสาระกะลิวิจารสูตรอันนี้ กุติยา เปื้อหื้อคุ้มครองรักษา อวิหิงสายะ เปื้อบ่หื้อเบียดเบียน พาสุขวิหารายะ เปื้อหื้ออยู่สุขสำราญใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมมโวจะ ภะคะวา อายัสมันตา อานันโต ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสาลกลีวิจารณสูตรอันนี้แล้ว ส่วนอันว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวังกายะสรีโร นิทุกโข นิรุปัททโว นิภโย นิโรโค นิรันตรายโย พหุปโส พหุยาโส พหุปัญโญ ภวันตุ สัพพทาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้า ต๋นมีอายุกั๋นว่าป๊นจากเปียธิตังมวลแล้วก็มีใจ๋จมจื้นยินดี ในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถระเจ้า ต๋นมีอายุก็หาตุ๊กข์หาโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอันตรายอันนึ่งอันใดบ่ได้ มีลาภสักการก็มากนัก มียศผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละญิงจายฝูงใด ได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ ดังอั้นก็ดี แม้นได้ฟังด้วยสัจจะคารวะครบยำแต๊ ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสกัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคได้ลาภ ผาบแพ้ข้าศึกศัตรู และอุปัทวะกังวลอันตราย ภัยตังมวลแล ตะวะจักประกอบไปโดยก๋ายสุข เจตสิกสุข ในจตุอิริยาบถตังสี่ประก๋าน คือว่านั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็หาสุขหาตุ๊กข์บ่ได้ ก็โดยนิสันตะผละอานิสงส์ อันได้ฟังและปู๋จายังธรรมเตสนาแห่งพระตถาคตะ อันจื้อว่าสาลกลีวิจารณสูตร หากฮักษาปุคคละผู้นั้นทุกเมื่อ กั๋นว่าจุติต๋ายจากเมืองคน ก็จักเอาต๋นเมื่อเกิดในจั๊นฟ้าอันประเสริฐ เสวยสัมปติทิพย์อันมากนักแล กั๋นว่าจุติจากเมืองฟ้าก็จะเกิดในขกูลอันประเสริฐ คือว่าขัตติยะขกูล พราหมณสโกยเศรษฐี ดังมีเป๋นดีโดยเข้าของสัมปติสุขทุกเมื่อ ทุกภวชาติอันเกิดมานั้น ยุต่างใดกระตำ ตานะ ศีละ เมตตา ภาวนาไปใจ๋ๆ เปื้อหื้อเป๋นปัจจัย แก่อรหันตามรรคผละนิพพาน แก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เตสนาปริโยสาเน สาธิกา พระธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปณสัตว์ตังหลายอันมาก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้นก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละอรหันตาเป๋นปริโยสารก็มีวันนั้นแล สาระกริวิจารณสุตตัง นิติตัง ขีญาอันกล่าวสังวรณา แก้ไขยังสาระกริวิจารณสูตรอันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสมิง สัพพะสัตตานัง หิตังกะโร สังสาระปันธนัง สิโน อะหัง วันทามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสสมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกมัดไว้ บ่สู่ได้เถิงนิพพาน แก่สัตว์โลกตังมวล เต้ามีสัพพัญญูเจ้า หากได้ม้างเสียยังเจื้อกมัดไว้นั้นแล อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา โดยหัวแห่งข้า สัพพะทา ในกาละทุกเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้นก็หากอยากได้ป๊นจากตุ๊กข์และโต้ษตังหลาย ในปัจจุบันและอนาคตะอันจักมาปายหน้าจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตะตาระยิ รัตนัง วรธัมโม อันว่าพระสัทธรรมเจ้า อันได้ 84,000 ขันธ์ สวากขาโต พระพุทธเจ้าเตสนาดีนัก มหารัตโน หากเป๋นแก้วดวงยิ่งดวงประเสริฐ อาจนำเอาสัตว์โลกตังหลายหื้อได้ป๊นจากฝั่งกำมหาสมุทรสาคร กำนาคือว่านิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์นักบวช มีเต๊าพญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ใสศรัทธา เอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่า มหาโค รัตโน ติโลเก สังสารันโต วิวาระยัง สัพพะสัตตาวา สัพพะมัตตัง ปะนะมามิ ธัมมัง มะหัง อะหัง อันว่าข้า วันตามิ ศิรสา สัพพะทา ดังนี้ไป ใจ๋ใจ๋ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้และอนาคตะอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแล สังโฆ วิสุทโธ วรัตตะขิเนยโย สันตินทริโย สัพพะปะระปะหิโน กุเณ เกหิ สะมะทิปันโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากลำดับงับแล้วโดยดี หื้อหันผละต่อหน้า อันเป๋นบุญเป๋นกุณ เปื้อหื้อสมฤทธี โดยอายุมั่นยืนยาว ประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคนมนตรีไพร่ฟ้า เหลือกว่าเต๊าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้งหาสงสัยบ่ได้ ศิร ราชา โดยหัวแห่งข้า โยจะพุทธัญจะธัมมัญจะสังฆัญจะสรณังคโต อะหัง อันว่าข้าก็ถือเอา ยังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า เป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ป้อยป๊นจากตุ๊กข์และภัยยากังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนภวชาติอันนี้ตราบต่อเต้ารอดนิรปานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุจจิสสามิ จุ่งปล่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะลัง ไปหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรโดยดี จุ่งหื้อมีญาติกา วงศาอันมากนัก จุ่งประกอบไปโดยมิตรสหายยาวเลือนอันกว้างขวาง หื้อประกอบไปโดยเข้าของเงินคำมากนักเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันละมีสันใด อะหัง อันว่าข้าก็เข้าเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง แต่ภวชาติอันนี้ตราบต่อเต้ารอดมหานิรปานเจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังมีจีวิตจิตใจ๋อันข้าร่ำเปิง เกิดใจ๋เถิงยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลาย ฝูงนี้แม้นดังลือ ก็จักจุ่งหื้อข้าประกอบไปด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแลมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล อันต้วนเตียวไปมา ในวัฏสงสารอยู่ใจ๋ใจ๋ จุ่งหื้อมีจีวิตจิตใจ๋ยืนยาว ทุกจาติอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแลมีสันใด ก็โดยมีแต๊แล ศิรสัง อันว่าหัวแห่งข้า อย่าได้เจ็บได้ปวดสักเตื้อสักตี จุ่งหื้ออยู่ดี อย่าได้เป๋นพยาธิสักตี จุ่งหื้อได้ป๊นจากเปียธิอันมีอยู่ในหัวนั้นเต๊อะ หัตถปาทา แม่นว่าตี๋นและมือก็จุ่งหื้อตั้งอยู่โดยความ อย่าได้มียังเปียธิสักภวชาติ ตั้งแต่จาตินี้ตราบต่อเต้าเข้าจาติไปหน้า จุ่งหื้อตรัสรู้ยังธรรม 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนามานั้นแล เยนะรา อันว่าคนตังหลายฝูงใดได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่า โลกวุตถิดวงยิ่งดวงประเสริฐนี้ ก็หากจักสมฤทธิโดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคนอันมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาทานัง สีละทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง ปัญญาทานัง เอตังทานัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็หากจ๋ำเริญแก่ปุคคละผู้นั้นแล โยปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัฏฐลิ โตติ บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักประวาจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักก็จักมีแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกาวุฒินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักประวาจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีตุ๊กเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไป ไปหน้าเล่าก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่ง อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละหญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้โดยอันเจื้อใสแต๊ ดังอั้นปุคคละ ว่าปุคคละตังหลายฝูงนั้น แม่นว่าได้ไปเกิดในจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย อันว่าจักประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขตุ๊กเมื่อแล หิโดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต้าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นโร อันว่าคนฝูงใดได้ถือเอายังโลกาวุฒิสูตรดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ทุกค่ำเจ๊าเอาเป๋นกรรมฐาน ดังอั้น อันว่าคนตังหลายฝูงนั้น อทาริโต ตาสิ ก็บ่จักเป๋นข้าสักตี้ และก็เต้าว่าจักได้เป๋นเจ้าแก่ต้านทุกภวชาติจาติแล วัตตะโดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัมปันนรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เหล่านั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อังหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัจจะขัง เม ภวิสสะติ สัพเพ เตนะ กุสะเลนะ มะยัง สะวัมหะเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะทิตัง มักว่า ยัง อิตัง ปุคคะโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอเอาโดยว่าปัญจักขัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีอยู่ในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีเต้าพญาเสนามาตย์เป๋นต้น คือว่ามาคุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพื้อ อันมากำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่ลักแต่ตอ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจรแต่เสี้ยนแต่หนาม อันปักตี๋นปักมือหื้อ จะเจิญเตวดาเข้าไปคุ้มครองรักษาบ้าน เคหสถาน บ้านจองของป้อแม่ปี้น้องญาติโยม ณ โอกาสบัดนี้เน่อ ปริตวานะ เมตตัง สะเมตา ภะทันตา วิจิตตาจิตตา ปริตตัง ภะนันตุ สัคเค กาเม จะ รูเป คิริสิขะ ภังคารัตเต จันตริกเข วิมาเน ทีเป รัฏเฐ ตรุวนาคาเน เกหวัตถุมหิ เขตเต ภุมมธาทโย จตุโล กาปาลราชา ยมราชา อินโต เวสสุวรรณราชา อริยเมตไตรโย โพธิสัตตาวตาทโย อริยสาวกา จะ ปุถุชนกัลยา จะ สัมมาทิฏฐิ เยวะ พุทเธ ปสันนา ธัมเม ปสันนา สังเฆ ปสันนา พุทเธ สักการวา ธัมเม สักการวา สังเฆ สักการวา อิโต ฐานะโต ยาวะ ปรัมปรา อิมัสมิงสุ จักกวาเรสุ เทวตานัง มุนิรวจนัง สาธโว โน สุณันตุ ธัมมัสสวนกาโล อยัม ภทันตา ธัมมัสสวนกาโล อยัม ภทันตา ธัมมัสสวนกาโล อยัม ภทันตา สมันตา จักกวาเรสุ อัตราคัจฉันตุ เทวตา สัทธัมมัง มุนิราชสสะ สุณันตุ สักขโมกขทัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ทวาติงสา วะ รังคโร มหาวีโร เมธังคโร มหายโส สะระณังคโร โลกะหิโต ทีปังคโร สุตินทโร โกฏันโท จะนะปะโมโข มังคโล ปุริสะสะโภ สุมาโน สุมาโน ธีโร เรวโต รวิวัฑฒโน โสภิโต กุณะสัมปันโน อโนมหัสสะเตชะนุตตโม ปทุโม โลกะปัจโชโท นาระโท วะระสาระถี ปทุมุตตโร สัตตะสาโร สุเมโธ อัคคะปุคคโล สุชาโต สัพพะโลกะโก ปิยะสัตเถ นะราสะโภ อัฏฐะ ติกะโลนิโก ธัมมะทัฏฐิ ธัมโมนุตโต ติฏฐะโส อะสะโม โลเก ทิฏโฐ จะวาโร ปุตโต จะวาโร ปุตโต วิปัสสี จะ อะนุปะโม สิขี สัพพะหิโต สัตถะ เวสสะโภ สุขะทายะโก กะกุสันโธ สัตตะวะโห โกณะกะมะโน ราญัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักยะปุงคะโว อัฏฐวิสสะติ สังขาตา อิเม พุทธา มะหิทธิกา กะรุณะกุณะสัมปันนา สัพพะโลกะวิทู สุตา เอเต ทะสะพะลา พุทธา อุตตะมา อัคคะปุคคลา เตปิ สังฆะกุณา อาสุง ปีติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนตุ สัพพะทา อัฏฐวิสสะติเม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาณเณนะ สีเลนะ ขันติ เมตตาปะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐวิสสะติเม พุทเธ โย นะโร สะระณัง คะโต กัปปาณิ สัตตะสะหัสสานิ ทุกขะติง โน คัสสะติ อัฏฐวิสสะติ พุทธะปะริตตัง นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมัสสะ ภะคะวะตะ มะหิโต สวากขาตัสสะ มะเทวิโน นะโม มะหาสังฆัสสะ ติวิสุระสิทธิโน นะโม มัตตยะรัตนะตะยัสสะ สาธุกัง นะโม มัคคาติตัสสะ ตัสสะ วัตถุตะยัสสะปิ นะโม การะปะภาวินะ วิภัสสันตุ อุปัททะวา นะโมการานุภาเวนะ สุวัตถิ โหนตุ สัพพะทา นะโมการะ จะ เตเชนะ วิธิมิ โหมิ เตชะวา ยานีทะ ภูตานิ สะมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข สัพเพ วะ ภูตา สุมะนา ภะวันตุ อโสภิ สักขัจจา สุณันตุ ภาสิตัง ตัสมา หิ พุทธา วิสสามิตตา สัพเพ เมตตัง กะโรติ ยา มะนุชยา ปะชีวา ปะริตตัสสะมา อิมิ รักขะตา อัปปะมาทา ยัง กิญจิ วิตัง อิตวา ปุสสัง วา สักเกสุ วา ยัตตานัง ปะณีตัง นะโน สะมา อะติ ตะถาคะเตนะ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ตะยัสสะ สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมาธิ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ ยัม พุทธะเสฏโฐ ปะริวัณณะเย สุจิง สะมาธิมานันตุ วิกัญญัง อุสสะมาธินา เตนะ สะโม นะ วิชชาติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ เย ปุคคะลา อัฏฐะสะตัง ปัสสะตา จัตตาริ เอคานิ ยุคานิ โหนติ เต ทักขิณายา สุขะตัสสะวะกา เอเต โกฏิญาณิ มะหัปผะลานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย สุปปะยุตตา มะนะสา ทัณเฑนะ นิกามิโน โคตะมะสาสะนะมิติ ปะฏิปัตตา อะมะตัง เวคะหะรัตตา มุตตานิ ปุตติ ปุญชะมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ ยัตถินทะกิโล ปัทวิง สิโต สิยา จะตุมปิ วาเตปิ อะสัมปะกะปิโย จะตุปะมัง สัปปุริสัง วะทาปิโย อะริยะสัจจานิ อะเวสสะ ปัสสะติ อิทัมปิ สังเฆ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ ยัตถินทะกิโล ปัทวิง สิโต สิยา จะตุมปิ วาเตปิ อะสัมปะกะปิโย จะตุปะมัง สัปปุริสัง วะทาปิโย อะริยะสัจจานิ อะเวสสะ ปัสสะติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ เย อะริยะสัจจานิ วิภาวันเจ คัมภะริยันเต สุเทสิตานิ กิญจาปิตา เจ เต โหติ สุปะปะมาตานะ เต ภะวัง อัตถะมะทะริยันติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ สะหะวัสสะ สะหัตถะสัมปะทายะ ตะโต ธัมมา มะหิตาวะ ปันธัง สัตตยะทิฏฐิ วิจิกิจฉันทะ สัพพะรัตตัง วาปิ ปะยันติ กิญจิ จะตุปะเทติ วิปะปะมุตโต จะ อะนันติ อะปะปุกะตุง อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ กิญจาปิ โสกัมมัง กะโรติ ปาปะกัง กาเยนะ วาจา เตสะตะ โพโต สัตตะวะติชายา อัฏฐปาปิตาปะทานิ วุตตานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ วะนัมปะกุมเป ยะถา ปะริปุสสะเก ขิมามะนะเต ปัสสะมิง กิณเห ปะตุปะมัง ธัมมะวะรัง อะเตสะยิ นิพพาคามิง ปะระมัง หิตายะ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ วะโร วะรัญโญ วะระโท วะระหะโร อะรุตตะโร ธัมมะวะรัง อะเตสะยิ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตตุ โรขีนัง ปุราณัง นะวัง นะติสัมภะวัง วิรัตตะปิตายะ ติเย ภะวะสะมิง เต ขีณาภิจา วิรุณิสันธานิ พันติ ธีรายะ ตายัง ปะฏิโภ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ ยานิ ทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสามิ สุวัตติ โหนตุ ยานิ ทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสามิ สุวัตติ โหนตุ ยานิ ทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิ วะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสามิ สุวัตติ โหนตุ รัตนะสูตัง นิฏฐิตัง น้อมนำตำนานผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง ญาติโยมท่านสาธุชนตังหลาย ได้ฟังในก๋านสาธยายมนต์ ฝากไปเถิงป้อแม่ปี้น้องศรัทธา ตี้ติดต๋ามรายก๋านธรรมประทีปส่องตางภาคก๋างคืน ก่อนอื่นต้องขออภัย เพราะว่าเพิ่งกลับจากก๋านไปเตสน์ในงานศพของแม่จันทร์ฟองบูล บ้านเมืองพาง หลังวัดศรีดอนแก้ว อำเภอแม่อาย ปิ๊กมาเถิงวัดประเดี๋ยวนี้ก็ยังมีเวลาประมาณสัก 10 นาที ก็จะได้อู้ได้จ๋าว่า วันนี้ก็อยู่ตี้วัดนะ อยู่ตี้วัด เป๋นวันศุกร์ตี้ 20 เน่อญาติโยม วันพรุ่งนี้เป๋นวันเสาร์ วันเสาร์วันพรุ่งนี้วันตี้ 21 ก็จะมีก๋านหล่อเตียนตี้วัด วัดตะไคร้ วัดห้วยไคร้ปู๊นน่ะ แต่ไอ้ดอยสะเก็ด วัดตุ๊ลุงแดงนะ ตุ๊ลุงแดง หลวงพ่อพระครูชลพานทิทักษ์ ก็ไปร่วมกั๋นนะญาติโยม แต่หลวงพ่อก็บ่ได้ไป ปฏิธุระสืบจะต๋าอยู่สองตี้ วันพรุ่งนี้ก็ฮอมไปละ 2,000 บาทเน่อ โมทนาสาธุฮอมกับต้านอาจ๋ารย์มหาสมชาติไปแล้ว ตี้วัดดอยสะเก็ด วัดหลวงตุ๊ลุงแดง พระครูชลทานพิทักษ์ วันพูกวันเสาร์นี่ญาติโยมคนตี้มาวัดก็มาเน่อ คนตี้จะไปหล่อเตียนก็ไป ไปตี้ไหนก็ได้ บ่เป๋นหยัง ตี้วัดนี่ก็ยังเป๋นหลัก เป๋นหลักตี้ปฏิบัติธรรมประจ๋ำวันเสาร์ หลวงพ่อหลังจากตี้นำไหว้พระเสร็จเรียบร้อยก็จะได้ไปสืบจะต๋า ณ ตี้วัดมาตุการามบ้านเด่น วัดต้านพระครูโอฬารวชิรปัญโญ นักเทศน์แม่อายนะ วันพูกเปิ้นจะสืบจะต๋าวัด ก็ญาติโยมตี้อยู่ตี้นี่ก็มาทำวัตรสวดมนต์ตวยกั๋น ทำวัตรแปลตี้วัด วันเสาร์นี้บ่ใค่จะหื้อมีก๋านว่างเว้น เฮามาทุกวันเสาร์ ญาติโยมตี้ไปธุระจ๋ำเป๋นก็ไปได้ แต่ว่าว่างก็มาไหว้พระสวดมนต์ มารับประทานอาหาร น้ำชากาแฟตวยกั๋นทุกวันเสาร์นะญาติโยม ตั้งแต่ 9 โมงเถิง 11 โมงเกิ่ง อันนี้ก็ประชาสัมพันธ์หื้อญาติโยมต้านตังหลายได้ฮับทราบ วันนี้ก็เอาหลักธรรมภาษิตมาฝากหื้อแก่ญาติโยม ญาติโยม วันนี้เอาเรื่องของความโกรธยังมีอยู่เน่อ เปิ้นว่า โคทะโน ทุพพันโน โหติ โคทะโน ทุพพันโน โหติ คนมักโกรธย่อมมีผิวพรรณอันเศร้าหมอง โอ้ นี่เป๋นแต๊เน่อญาติโยมเน่อ คนตี้เฮามักโกรธ มักเกียด มักโมโหโทโสเนี่ย ทำจิตใจ๋หื้อวุ่นวาย ว้าวุ่น มักผิวพรรณ ผิวพรรณอันเศร้าหมอง เป๋นขรุขระ เป๋นอะหยังสะปะ คนตี้จิตใจ๋เย็นสุขุม บ่โกรธบ่เกียด ยิ้มแย้มแจ่มใส มีเมตตาธรรมอยู่นั้น ผิวพรรณวรรณะเปิ้นดีนะ ผิวพรรณวรรณะเปิ้นดี นี่ก็เฮาก็ได้ข้อคิดว่า เออ จะไปโกรธ จะไปเกียด จะมีโมโหโทโส จะเอาหยังทุกสิ่งทุกอย่างในโลก ในบ้าน ในจอง ในวัด มากุ้มรุม กุ้มหัวใจ๋ของตนเองหมด อะหยังก็มาอยู่ในใจ๋เฮาหมดเนี่ย อะหยังก็ทำหื้อเฮาเนี่ยฉุนเฉียวโมโหโทโส บ่ปอใจ๋สิ่งตี้ได้ผลกระทบ ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ ญาติโยมกึ๊ดอยู่ตลอดเวลา ทุกสิ่งทุกอย่างในโลกเนี่ย มันเป๋นของบ่ใจ้ของเฮานะ มันเป๋นของเฮามาอาศัยยืมใจ๊ชั่วครั้งชั่วคราว อยู่วัดอยู่วา อยู่บ้านอยู่จอง ทรัพย์สินเงินทองสลึงคานก็ยืมใจ๊ชั่วคราว จะไปมีจิตใจ๋พันธะผูกพันมันนักล้ำไปนะ ญาติโยมนะ เฮาจะได้อยู่เป๋นตุ๊กข์ ถ้ามีพันธะผูกพันมากนักล้ำไปจะเป๋นตุ๊กข์เป๋นร้อน คือปล่อยวาง ปล่อยวาง และอนุโมทนาสาธุเน่อ ตะวานี่ญาติโยม ตี้พุทธมณฑลจังหวัดเชียงใหม่ บ้านโทกเสือ บ้านโทกเสือ ก็มีก๋าน วางแผ่นศิลาฤกษ์นะ วางแผ่นศิลาฤกษ์ องค์พระนอนปางปรินิพพานนะ แล้วก็เฮาก็ได้ไปกั๋นนะ สามอำเภอ อำเภอฝาง แม่อาย ชัยปราการ ไปกั๋น โอ้ หลวงหลาย แล้วก็ได้ไปหันพระนอน พระนอนเปิ้นเอามานอนตะวาเนี่ย แล้วก็ได้ 3 วันแล้วเปิ้นจะเอาปิ๊กไปขัดเหมือนกั๋นเน่อญาติโยม ปิ๊กไปขัดแล้วเอามานอนตี้แต้นชั่วคราว แต้นชั่วคราวนี่เปิ้นจะมุงจะบังอยู่ เมื่อเฮาสร้างตี้อยู่ตี้ประทับขององค์พระปางปรินิพพาน พระนอนเสร็จเรียบร้อยก็จะได้อาราธนาขึ้นนอนอยู่หั้นถาวรตลอดไป ตึงขออนุโมทนาใหม่กับญาติโยมท่านสาธุชน บางคนก็ฮอมกั๋นสิบ ซาว ร้อย ปัน เป๋นแสนก็มี โมทนา แต่ว่าสรุปแล้วกองงานเลขาอำเภอฝาง แม่อาย ชัยปราการ สรุปแล้วเงินทองปัจจัยในก๋านทำบุญสุนตานตะวาเนี่ยได้ 500,000 กว่าบาทนะ ญาติโยม 500,000 กว่าบาท ต้องขอขอบคุณญาติโยมท่านสาธุชน พระนอนนี้ก็จะเป๋นองค์พระสัมมาสัมพุทธเจ้าตี้เสด็จดับขันธปรินิพพาน นอนตะแคงข้างขวา พระองค์นี้ยาว 7 เมตร 21 เซน ตี้เฮาได้หล่อกั๋นตี้ลานอนุสาวรีย์พระเจ้าฝางพระนางสามผิว ในวันตี้ 16 ธันวาคม พุทธศักราช 2567 ปี๋ตี้แล้วเนี่ย ได้เสร็จสิ้นเรียบร้อย เปิ้นจะขัดอยู่ จะขัดเงา จะขัดหยังปิดทอง ญาติโยมบ่ได้ไปตะวากั๋นนี้ เฮาก็จะไปแหมร่อม ปู๊นออกพรรษาเนี่ยนะ ออกพรรษาแล้วจะไปแหมร่อม จะไปร่วมกั๋นทอดกฐิน สร้างก๋องเงินทุนตี้จะสร้างตี้ประทับตี้พระนอนของพระสัมมาสัมพุทธเจ้าของเฮาต่อไป จึงขอขอบคุณอนุโมทนาใหม่กับทุกท่านทุกคน บางท่านบางคนเอาน้ำเอาข้าวกับเอาหยังไป คุณกนกพิชชัยนารัตน์นา บ้านห้วยงูใน ก็ทำข้าวซอยไปจ๋ำนวน 500 ถุง 500 ชุด พระเจ้าพระสงฆ์ก็อิ่มหนำสำราญเปรมปรีดิ์ไปหมดนะ ญาติโยมท่านสาธุชนก็ได้รับประทานอาหารกั๋นอย่างทั่วถึงนะ เป๋นบุญเป๋นกุศล ก็ขอปันโจคปันชัยอำนวยอวยพร แก่ญาติโยมท่านสาธุชนตี้ได้ร่วมกั๋นตอกไม้มงคลวางอิฐหิน เป๋นเจ้าภาพอิฐหินดินทรายทุกท่านทุกคน ปี้น้องปะลองก็ไปหลายนะ ตะวานะ ปี้น้องปะลองเมืองฝาง บ้านนอแล บ้านห้วยจะนุก็ไปหลาย ขอโมทนาสาธุทุกท่านทุกคน ขอท่านทั้งหลาย จงได้รับบุญรับกุศลเป๋นบารมี หื้อมีความสุขความเจริญความรุ่งเรือง หื้ออย่าเจ็บอย่าไข้อย่าจ๋น อย่าลำบากแต่ประก๋านใด หื้อประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติทุกทิวาราตรีกาลเน่อ ขอเจริญพรทุกท่าน จบรายก๋านพอดี หมดเวลาพอดี ก็ขออำลาพาจาก จากญาติโยมมาพบปะกั๋นในวันศุกร์ต๋อนท้ายค่ำคืนนี้ ขอท่านทั้งหลายจงมีความสุขความเจริญ ขอเจริญพร